সুবহানাল্লাহ। প্রত্যেক নবী রসুলরে আল্লায় স্পেশাল একটা দোয়ার ব্যবস্থা দিছইন। ইটা অইলো স্পেশাল কোটায় একটা দোয়া প্রত্যেক নবী রসুলরে। সারা নবী রসুলে এই দোয়া দুনিয়াত করিলাইছইন, আর আমরার নবীয়ে এই দোয়াটা পরকালে তার উম্মতের জন্য রিজার্ভ রাখিলাইছইন। আমরার নবীয়ে এই দোয়াটা তার উম্মতের জন্য পরকালো রিজার্ভ রাখি দিছইন। কইলা, "আমি দুনিয়াত না, ইগু কামো লাগাইতাম না। স্পেশাল পাওয়ার যেটা, ইটা খালি ময়দানে মাশরো কামো লাগাইয়া আমার সারা উম্মতরে বেহেশতো পৌঁছাইয়া আমি লমছাম।" এর কারণে তো অউ যে হিসাব নিকাশ শেষ অওয়ার বাদে বেহেশতি অকল বেহেশতো, দুজখি অকল দুজখো। বেহেশতি অকল বেহেশতো, দুজখি অকল দুজখো। আর সব নবী রসুলদের জন্য নির্ধারিত আসন আছে, চেয়ার আছে। আমরার নবীর নির্ধারিত আসন আর চেয়ার যেখান, ইখানর নাম অইলো মকামে মাহমুদ। ইখানর নাম কিতা? মকামে মাহমুদ। এর কারণে আমরা আজান হুনার বাদে দোয়া পড়িতাম। আজান হুনার বাদে দোয়া কিতা করতাম? হকলে মাতো না, দোয়া কিতা করতাম? আজান হুনার বাদে দোয়া পড়িতাম। রইবো তো ইয়াদ? আজান হুনার বাদে দোয়া কিতা করতাম? পড়িতাম। আজান হুনার বাদে দোয়া পড়িতাম। কিতা দোয়া? اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته إنك لا تخلف الميعاد. অউ দোয়া, অউ দোয়া, অউ দোয়া। আজান হুনার বাদে আমরা অউ দোয়াটা কিতা করতাম? পড়িতাম। যুদি আমরা ই দোয়া পড়িলাই, وجبت له شفاعتي. কউক্কা সুবহানাল্লাহ। নবীজিয়ে কইন, ই দোয়া পড়িলাইলে আমি নবীর উপরে ওয়াজিব অইযায় ই উম্মতর সুপারিশ করা। যেদিন হকল থাকবা নফসি নফসিত, আর আমরার নবী থাকবা উম্মতি উম্মতি কওয়াত, অউ দিন নবীয়ে আমরারে সুপারিশ করা জরুরি অইযিবো। সুবহানাল্লাহ। তইলে আইজ থাকিয়া আজান হুনার বাদে এই দোয়াটা পড়িতাম, চেষ্টা করমু না ইনশাআল্লাহ? আজান হুনার বাদে এই দোয়াটা কিতা করতাম? পড়িতাম। আজান হুনার বাদে এই দোয়াটা পড়িতাম। اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته إنك لا تخلف الميعاد. এই দোয়ার মাঝে অউখান আছে, "ও আল্লাহ, মকামে মাহমুদ খান তুমার নবী মুহাম্মদরে দান করিও।" ইখান কিতা আছে? আছে। এখন আপনে আমি যুদি ই দোয়া করি না, তে আল্লায় কিতা মকামে মাহমুদ তান নবীরে দিতো নায় নি? মাতউক্কা, দিতো নায় নি? আপনার আমার দোয়ায় দেওয়া না দেওয়ার কুনু যায় আসে না, কিন্তু ই দোয়া করিলেই যুদি, তে লাভ আমার, লাভ আমার, লাভ আমার। যেলাখান ইব্রাহিম আলাইহিস সালামরে নমরুদে আগনিত ফালাইছিল, বেঙ্গে গিয়া থুড়া পানি দিছিল। নায় নি? মাতো না, মাতো না, মাতো না। তারে পানি দেওয়ায় হো আগুন নিভি যাইবো নি? মাতউক্কা, নিভি যাইবো নি? হে, নিভার তো কুনু প্রশ্ন আয় না। কিন্তু হে পানি দেওয়ার কারণে এখন মানষে কুটি কুটি টেকা দি অট্টালিকা বিল্ডিং বানাইল, হে চকির তল দখল করিলে। মাতো না, মাতো না। আর খাখলা আছলো শিশি, তাইন ফু দিছিলা। তুমার ফুয়ে কুনবা আগুইন বাড়িবো আর কুনবা নিভিবো। কিন্তু মুসলমানে পাইলে কিতা মনো করো, কাম শেষ করইন না নি? মাতো না, মাতো না। আল্লাহু আকবার। কারণ তান ফুয়ে এক জরাও আগুইন বাড়িতো নায়, কিন্তু তান জীবন ধ্বংস। আর হিগিয়ে চাইছিল নিভাইতো, মহব্বত দেখাইছিল, এখন তুমার ঘর হে দখল করিলে। সুবহানাল্লাহ। জুরে কও না সুবহানাল্লাহ। তো আল্লাহ খান, আমরা যুদি দোয়া করি না, তে নবী মুহাম্মদে মকামে মাহমুদ পাইতা নায়, ইলা কুনু কথা নায়। বুলে, তে আমরার দোয়ায় পাইবা না, নাউজুবিল্লাহ। ইখান ওয়াদা দিলাইছইন কে? আর আল্লাহ এমন এক জাত, ইন্নাল্লাহা লা ইউখলিফুল মিআদ। আল্লাহর ওয়াদার কুনু খেলাফি নাই। কিন্তু আমরা যুদি খালি দোয়াটা করিলাই, তে আল্লাহ রব্বুল আলামিনে কাইল ময়দানে মাহশরো তার হাবিবরে দিয়া আমরার সুপারিশ করাইলিবো। কউক্কা সুবহানাল্লাহ। তা অইলে ই আমলটা আইজ থাকি জারি করি দিবো ইনশাআল্লাহ। জারি করি দিবো ইনশাআল্লাহ। রাস্তাত থাকি, বাড়িত থাকি, মাঠো থাকি, ঘাটো থাকি, গাড়িত থাকি, যেনো থাকি, অউ আজান হুনার পরেউ আমি এই দোয়াটা পড়িলিতাম, এই দোয়াটা পড়িলিতাম, এই দোয়াটা পড়িলিতাম। সুবহানাল্লাহ। সব নবী রসুলদের জন্য নির্ধারিত আসন, আর আমাদের নবীর জন্য যে নির্ধারিত আসন, ইটার নাম অইলো মকামে, মাতো না, মকামে মাহমুদ। আমার আল্লায় হিসাব নিকাশ শেষ করিয়া কইবো, "হে আমার নবী রসুলের দল, সব নিজ নিজ আসনে আসীন অই যাও, হকল যার যারির চেয়ারো বই যাও।" সব নবী রসুল যার যারির চেয়ারো বই যিবা। সুবহানাল্লাহ কও না। সব নবী রসুল যার যারির চেয়ারো কিতা করবা? বই যিবা। আর আমরার নবী মকামে মাহমুদর সামনে দাঁড়াইয়া থাকি যিবা। আমরার নবী মকামে মাহমুদর সামনে দাঁড়াইয়া থাকবা, বইতা নায়। কিতা করতা নায়? বইতা নায়। তখন আল্লায় জিকাইবো, "ও আমার হাবিব, হকল বইলা আর আপনে বইন না কেনে?" তখন আমরার নবীয়ে কইবা, "আল্লাহ, এখন পর্যন্ত আমার উম্মত দুজখো রইছইন, আমার উম্মতরে দুজখো থইয়া আমি মকামে মাহমুদে বসবো না।" আল্লাহু আকবার, কও আল্লাহ। উম্মতের দরদি নবী শুইছে সোনার মদিনা। সব নবী রসুল নির্ধারিত আসনো বসে পড়বেন, আপনার নবী, আমার নবী কিন্তু বসবেন না। জিজ্ঞাসা করা অইবো, "ও আমার হাবিব, আপনে কেনে বসেন না, আপনে কেনে বইন না?" বলে, "তে আল্লাহ, আমার উম্মতরে দুজখো থইয়া আমি বইতাম নায়, এখন পর্যন্ত আমার উম্মত দুজখো রইছে।" আল্লাহু আকবার। তখন আল্লায় জিকাইবা, "তুমার উম্মত দুজখো রইছইন করিয়া তুমি বুঝ পাইলায় কিলা?" সুবহানাল্লাহ। তুমার উম্মত দুজখো রইছইন করি বুঝ পাইলায় কিলা? তখন আমরার নবী কইবা, "আল্লাহ, আমার উম্মতর কান্দনর আওয়াজ আমি হুনিয়ার, আমার উম্মতর কান্দনর আওয়াজ আমি হুনিয়ার।" ও ভাই, কান্দন ইটা বড় নিয়ামত, কান্দন ইটা বড় নিয়ামত। কান্দন যুদি হিকিলায় আল্লার বন্দায়, তার সব মকসুদ পুরা করাইলিবো। সুবহানাল্লাহ। এর কারণে আল্লাহওয়ালা বুজুর্গানে দ্বীন যারা, এরার কান্দা লইলে এরা মানুষরে শেষ রাইত উঠিয়া কান্দা হিকায়। শেষ রাইত উঠিয়া কিতা হিকায়? কান্দা হিকায়। কয়, "শেষ রাইত উঠো, জায়নামাজ বিছাও, উজু পড়ো, আল্লার কুদরতি পাও সইজদা দেও, এর বাদে নফি ইসবাতর জিকির করো, ইসমে জাতর জিকির করো, আর মালিক ও মওলার দরবারো আত উঠাইয়া চকুর পানি ছাড়ো, চকুর পানি ছাড়ো, চকুর পানি ছাড়ো। قطرة دم جرت من خشية الله تطفئ غضب الرب।" আল্লার আযাব আর গজবরে ডরাইয়া যুদি বন্দায় চকুর পানি ছাড়ি দে, এই চকুর পানিয়ে জাহান্নামর আগুনরে ঠান্ডা করিলায়। আমরার নবী কইবা, "আমার উম্মতর কান্দনর আওয়াজ হুনিয়ার।" আল্লাহু আকবার, কও আল্লাহু আকবার। যত সময় পর্যন্ত আমার উম্মতরে জাহান্নাম থাকি তুলিয়া বেহেশত দিছো না, হে মালিক ও মওলা, আমি মুহাম্মদ মকামে মাহমুদে বসবো না। অউ আমার আল্লায় ফিরিস্তা অকলরে অর্ডার করবা, যাও, দুজখর গাড়াত গিয়া ডুব দিয়া আংরা অইগেছইন জ্বলিয়া, অগুইন্তরে তুলিয়া আনো, আনিয়া অগুইন্তরে গোসল দেওয়াইয়া, অগুইন্তরে সুস্থ সবল বানাইয়া বেহেশতো পৌঁছাইয়া দেও। দুনিয়াত পয়লা আইয়া আমরা কান্দিছি, আর শেষ মুক্তি যারা জাহান্নাম থাকি পাইবা, এরাও কান্দনর মাধ্যমে পাইবা। কিতার মাধ্যমে পাইবা? দুনিয়াত পয়লা আইয়া আমরা কিতা করছি? কান্দিছি। কান্দিছি না নি? কান্দিছি না নি? বাইচ্চা জন্ম নেওয়ার বাদে যুদি হসপিটালো বাইচ্চা জন্ম নেয়, আর বাইচ্চায় যুদি কান্দে না, ডাক্তর সাব অকলে ঠেং উফরেদি দিয়া, কল্লা তলেদি দিয়া জাখরাইন। অভিভাবক অকলরে দেখতে দেইন না, কারণ অভিভাবকে ইলা যুদি দেখে তার বাইচ্চার ঠেং উফরেদি দিয়া আর কল্লা তলেদি দিয়া জাখরার, তাইলে কিতা না জানু করবো। আর ডাক্তর সাব অকলে কইরা, যত সময় পর্যন্ত বাইচ্চাটায় কান্দিছে না, আমরা এখন পর্যন্ত নিরাপদ নায়, ই বাইচ্চা ইগু টিকবো না মারা যাইবো। দুনিয়াত পয়লা আইয়া হারলে কান্দন, আর সর্বশেষ যে মুক্তি পাইবো, এও কান্দনর মাধ্যমে মুক্তি পাইবো। আর মাঝখানো বুজুর্গ অকলে আমরারে মেহনত করাইন, কইন, "শেষ রাইত উঠো আর আল্লার দরবারো কান্দো, শেষ রাইত উঠো আল্লার দরবারো কান্দো।" তুমার সন্তানে কথা হুনের না, বদদুয়া দিও না, শেষ রাইত উঠো আল্লার দরবারো কান্দো, "আল্লাহ, আমার জাদুগিয়ে বুঝের না, আমার লগে অশালীন আচরণ করিলার, তুমি মাবুদে আমার বাইচ্চাগুতার বুঝ হারাইয়া দিলাও, আমার বুঝ হারাইয়া দিলাও।" অউ দেখবায় নে, এক সময় যাইতে না যাইতে, যাইতে না যাইতে বাইচ্চার বুঝ হামাই যাইবো। আমার কাছে একেবারে জ্বলন্ত একটা প্রমাণ আছে। এমন একজন মানুষ, ভালা মানুষ, কিন্তু মা আছইন, বাপ নাই। আর এই সন্তানটায় মারে ইলাখান সাতানি দের, সাতানির কোনো সীমা নাই, সর্বক্ষেত্রে সাতায়। মা অতিষ্ঠ, কিন্তু মায়ে চকুর পানি ছাড়ইন আর খালি কইন, "আল্লাহ, আমার জাদুয়ে বুঝার না, ইতা করিলার, তুমি অগুতারে বুঝ হারাইয়া দেও।" এখন ওলা অইছে, মার খেদমত ছাড়া কুন্তা বুঝ পায় না।